హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎలా ఉన్నారు? ఈ వీడియోలో ఫ్రిడ్జ్ని పర్ఫెక్ట్గా ఎలా క్లీన్ చేయాలో చూపించబోతున్నాను. అంతేకాకుండా కొన్ని ఫ్రిడ్జ్లు డోర్లోంచి వాటర్ లీక్ అవుతూ ఉంటుంది కదా, దానికి కూడా ఈ వీడియోలో సొల్యూషన్ చెప్పబోతున్నాను. వీడియో చివరి వరకు చూసే ప్రయత్నం అయితే చేయండి. చాలా తెలియని విషయాలు తెలుసుకునే అవకాశం ఉంటుంది. అంటే ఏం చేయాలి, ఏం చేయకూడదు అనేవి. మరి వీడియోలోకి వెళ్ళిపోదామా? ముందుగా ఫ్రిడ్జ్లో ఉన్న సామాన్లన్నీ బయటకు తీసేసి స్విచ్ ఆఫ్ చేసి అన్ప్లగ్ చేయాలి. అంటే ప్లగ్ని పూర్తిగా స్విచ్ బోర్డ్ నుంచి తీసేయాలన్నమాట. ఒకటే గుర్తుపెట్టుకోండి ఫ్రెండ్స్, ఎలక్ట్రికల్ లేదా ఎలక్ట్రానిక్ ఏ వస్తువులైనా క్లీన్ చేసేటప్పుడు లేదా రిపేర్ చేసేటప్పుడు కానీ పూర్తిగా అన్ప్లగ్ చేసి మాత్రమే చేయాలి. అజాగ్రత్త, నిర్లక్ష్యంగా ఉండకూడదు. కరెంటు చాలా ప్రమాదకరం. ఆ విధంగా అన్ప్లగ్ చేశాక అందరికీ మొదట తలెత్తే సమస్య డీప్ ఫ్రీజర్లో ఐస్ ఎక్కువగా గడ్డ కట్టడం. సో అందరూ చేసే పని ఏంటంటే చాకు లేదా స్క్రూ డ్రైవర్ గరిటెలతో పొడుస్తూ బలవంతంగా ఐస్ని రిమూవ్ చేసే ప్రయత్నం చేస్తూ ఉంటారు. అలా ఎప్పుడూ చేయకండి. అలా చేసినట్లయితే డీప్ ఫ్రీజర్కు హోల్స్ పడటం లేదా పూర్తిగా పాడైపోవటమే కాకుండా గ్యాస్ లీక్ అయ్యి ప్రమాదం జరిగే అవకాశం కూడా ఉంటుంది. ఈ విషయం చాలామందికి తెలియకపోవచ్చు. ఈ వీడియో ద్వారా అర్థమైందని అనుకుంటున్నాను. దీనికి పరిష్కారం ఏంటంటే మనం టెంపరేచర్ని అడ్జస్ట్ చేస్తాం కదా, పెంచడం తగ్గించడం. అలా ఆ నాబ్ మధ్యలో చిన్న బటన్ ఉంటుంది. మీరు గమనించారో లేదో ఒకసారి చూడండి. దీన్ని డీఫ్రాస్ట్ బటన్ అంటామన్నమాట. దీన్ని ఒకసారి ప్రెస్ చేసి వదిలినట్లయితే ఐస్ మొత్తం కరిగిపోయి బటన్ మళ్ళీ దాని అంటదే పైకి వచ్చేస్తుంది. మనం ఏం చేయవలసిన పని లేదు. 3 డేస్కి ఒకసారి ఖచ్చితంగా ఇలా చేస్తూ ఉండండి. ఐస్ ఎక్కువగా గడ్డకట్టే ప్రాబ్లం తగ్గుతుంది. సమస్య మరీ ఎక్కువగా ఉన్నట్లయితే డోర్స్ తీసేసి ఒక 15 నిమిషాలు అలానే ఉంచినట్లయితే ఐస్ మొత్తం కరిగిపోతుంది. అది కూడా చూపిస్తాను. ఇవన్నీ రిమూవబుల్ ఐటమ్స్, అన్నీ తీసేయాలి. వీటిని కూడా ఇలా లోపలికి ప్రెస్ చేసి పైకి లాగినట్లయితే వచ్చేస్తాయి. అన్నింటినీ జాగ్రత్తగా రిమూవ్ చేయండి. పదిహేను నిమిషాలు అయిపోయింది కదా, చూడండి ఐస్ ఎంత ఫ్రీగా వచ్చేస్తుందో. అలా మొత్తం బాక్స్ లోపల బయట కింద వైపు ఉన్న ఐస్ మొత్తం తీసేయాలి. డీఫ్రాస్ట్ బటన్ ఉపయోగించండి, లేదా ఈ విధంగా 15 నిమిషాల తర్వాత అయినా ఐస్ని తీయండి. అంతే తప్ప మరో పని చేయొద్దు. నెక్స్ట్ వెనక భాగానికి వస్తే డీఫ్రాస్ట్ వాటర్ ట్రే ఉంటుంది. దీన్ని కూడా రిమూవ్ చేయాలి. ఒకసారి వెనక వైపు కూడా బ్రష్తో మొత్తం క్లీన్ చేయాలి. డస్ట్ ఎక్కువగా ఉన్నా కూడా కూలింగ్ ఎఫిషియన్సీ తగ్గి కంప్రెసర్ మీద లోడ్ ఎక్కువ పడుతుంది. కంప్రెసర్ నాన్ స్టాప్గా పనిచేయడం వల్ల ఆటోమేటిక్గా కరెంట్ బిల్ కూడా పెరుగుతుంది. ఒక కాటన్ క్లాత్ తీసుకుని ఫ్రిడ్జ్ మొత్తం శుభ్రంగా తుడవాలి.
ఫ్రెండ్స్, మీరు మొదటిసారిగా మా ఛానల్ చూస్తున్నట్లయితే కింద రెడ్ కలర్లో కనిపిస్తున్న సబ్స్క్రైబ్ బటన్ని ప్రెస్ చేసి పక్కనే ఉన్న బెల్ సింబల్ నొక్కి నోటిఫికేషన్ ఆన్ చేయడం ద్వారా మా వీడియోస్ మిస్ కాకుండా ఉంటారు. తర్వాత ఒక బౌల్లో ఒక చెక్క నిమ్మరసం, ఒక స్పూన్ బేకింగ్ సోడా వేసి బాగా మిక్స్ చేయాలి. నిమ్మ చెక్కతో ద్రావణాన్ని ఫ్రిడ్జ్ లోపల మొత్తం అన్ని భాగాలకు అప్లై చేయాలి. ఇలా బ్రష్తో గ్యాస్కెట్ మొత్తం కూడా అప్లై చేయాలి. ఇట్లా మొత్తం అంతా అప్లై చేశాక 10 నిమిషాలు అలానే ఉంచాలి. ఈలోపు రిమూవ్ చేసిన యాక్సెసరీస్ అన్నింటినీ వాష్ చేసి ఆరబెట్టుకోవాలి. ఇప్పుడు వేడి నీళ్ళతో ఫ్రిడ్జ్ లోపల మొత్తం క్లీన్ చేయాలి. వేడి నీళ్ళు మధ్య మధ్యలో మారుస్తూ ఫ్రిడ్జ్ మొత్తం క్లీన్ చేయాలి.
గ్యాస్కెట్ని బ్రష్తో క్లీన్ చేసుకోవాలి. ఈ గ్యాస్కెట్ చాలా ఇంపార్టెంట్ అండి. లోపల కూలింగ్ బయటకు రాకుండా, బయట వేడి లోపలికి వెళ్లకుండా ఈ గ్యాస్కెట్ సహాయపడుతుంది. లోపల మొత్తం క్లీన్ అయిపోయింది. ఇక బయట విషయానికి వద్దాం. ఒక బౌల్లో మామూలు వాటర్ తీసుకుని 2-3 డ్రాప్స్ షాంపూ వేయండి. ఎక్కువ వద్దు. నీళ్లలో కలిసే విధంగా కలుపుకోవాలి. క్లాత్తో బయట భాగం మొత్తం తుడవాలి. మురికి ఎక్కువగా ఉన్న చోట కాస్త గట్టిగా రబ్ చేయండి. వేడి నీళ్లతో బయట భాగం కూడా క్లీన్ చేసేసుకోవాలి. ఇప్పుడు ఒక పొడి క్లాత్తో ఫ్రిడ్జ్ మొత్తం తుడవాలి. లోపల బయట వైపు కూడా. మంచి గ్లో వచ్చేసింది. నాకైతే కొత్త ఫ్రిడ్జ్లా ఉంది. ఫ్రిడ్జ్ అయితే సూపర్ క్లీన్ అయిపోయింది. 1 గంట పాటు డోర్స్ తీసి ఆరనివ్వండి. రిమూవ్ చేసిన యాక్సెసరీస్ అన్నీ యథావిధిగా అమర్చుకోవాలి. ఇప్పుడు ప్లగ్ ఆన్ చేసి యూజ్ చేసుకోవచ్చు. ఈ విధంగా కనీసం 2 నెలలకు ఒకసారైనా క్లీన్ చేస్తూ ఉంటే ఫ్రిడ్జ్లో ఫంగస్ పట్టదు. ఫ్రిడ్జ్ ఎక్కువ కాలం పనిచేస్తుంది. అండ్ అంతేకాకుండా కరెంటు బిల్లు కూడా చాలా వరకు తగ్గుతుంది. నెక్స్ట్ వచ్చేసి వాటర్ లీకేజ్కి సంబంధించి సొల్యూషన్ చెప్తానన్నాను కదా. వాటర్ ఈ విధంగా ఫ్రిడ్జ్ డోర్ నుంచి ఎందుకు వస్తుందంటే, ఫ్రిడ్జ్ నుండి వచ్చే వేస్ట్ వాటర్ అంతా ఈ డ్రైనేజ్ పైప్ ద్వారా డీఫ్రాస్ట్ వాటర్ ట్రేలోకి వచ్చి చేరుతుంది. ఈ పైప్లో ఏవైనా అడ్డంకులు ఉండిపోయినట్లయితే వాటర్ ఫ్రిడ్జ్ లోపలే నిండిపోయి డోర్ గుండా బయటకు రావడం జరుగుతుంది.
ఇది చాలా సింపుల్ ప్రాసెస్. కొద్దిగా అవగాహన చేసుకుని ఓపెన్ చేయండి. ఈ ప్రాబ్లం ఉన్నవాళ్ళు మాత్రమే ఈ విధంగా చేయండి. లేని వాళ్ళు మాత్రం చేయకండి. లోపల మీకు డ్రైనేజ్ పైప్ కనిపిస్తుంది. ఈ విధంగా స్ప్రింగ్తో పైప్ క్లియర్ చేయండి. మీ ప్రాబ్లం అయితే 100% సాల్వ్ అవుతుంది. ఓకే ఫ్రెండ్స్, మరో వీడియోతో మళ్ళీ కలుద్దాం. బాయ్.